హాయ్ అండి వెల్కమ్ టు జయా క్రియేటివ్స్ ఇది స్వీట్ లెమన్ అని ఆన్లైన్లో తెప్పించామండి ఈ కాయలు గ్రీన్గా ఉన్నాయి కాకుండా ఎల్లో కలర్ వచ్చిన తర్వాతే స్వీట్గా ఉన్నాయని తిన్నామండి పుల్లగా ఉన్నాయి ఈ చెట్టు స్వీట్ లెమన్ కాకుండా చెట్టుని ఏమంటారో కామెంట్స్లో పెట్టండి నిమ్మకాయలాగా ఎల్లో కలరు గ్రీన్ కలర్ ఉన్నాయి పిండిన తర్వాత రసం ఎల్లో కలర్ ఎలా ఉందో చూడండి ఆరెంజ్ జ్యూస్ లాగే ఉంది చూడడానికి తీసిన రసాన్ని ఒక డబ్బాలోకి పోసుకోవాలి ఈ స్వీట్ లెమన్కాయలు రెండున్నర కేజీలు వెళ్ళాయి హాఫ్ కేజీ పక్కన పెట్టి రెండు కేజీలు పిండాను పావు లీటర్ కంటే కొద్దిగా ఎక్కువ వెళ్ళింది చూడండి రసం పిండిన రసంతో పులిగోర చేద్దాము ఆరు వందల గ్రాములు రైస్ని ఉడికించుకొని వడలపాటి బేషన్లోకి తీసుకున్నాను ఒక టింబా స్పూన్ ఉప్పును వేసుకొని కలుపుకోవాలి ఇలా కలిపిన దాంట్లోకి పిండుకున్న రసాన్ని పోద్దాము యాభై గ్రాముల రసం పోసానండి ఆరు వందల గ్రాముల రైస్కు కరెక్టుగా సరిపోయింది పులుపు ఎక్కువ తినేవారు ఉంటే కొద్దిగా ఎక్కువైనా పోసుకోవచ్చు స్టవ్ వెలిగించుకొని స్టవ్ పైన మూకుడు పెట్టుకోవాలి మూకుడు వేడయ్యాక ఒక కప్పు నూనెను పోసుకోవాలి కొలతలతో అయితే నూనె వంద గ్రాములు ఉంటుంది ఒక టేబుల్ స్పూన్ జీలకర్ర ఆవాలు శనగపప్పు మినపప్పుని తీసుకున్నాను ఒక టేబుల్ స్పూన్ పల్లీలను వేసుకొని వేయించుకోవాలి ఒక నాలుగెండు మిర్చి తుంపి తీసుకున్నాక ఒక ఆరేడు పచ్చిమిర్చిని చీలికలు చేసుకొని తీసుకోవాలి ఒక నాలుగు రెబ్బల కరివేపాకును వేసుకొని ఒక స్పూను పసుపును వేసుకొని కలుపుకోవాలి అలానే పావు టీ స్పూన్ ఇంగువ పొడిని వేసుకొని కలుపుకుంటే చింతపండు పులిహోరలకే కాకుండా నిమ్మకాయ పులిగోరలకు కూడా టేస్ట్ బాగుంటుంది ఇంగువ పొడి వేసుకోవటాను పోపు రెడీ అయింది రైస్లోకి తీసుకొని కలుపుకుందాము ఈ స్వీట్ లెమన్ రసంతో నేను ఫస్ట్ టైం అండి చేయడం పులిగోర టేస్ట్ ఎలా ఉంటుందో అనుకున్నాము చాలా బాగుందండి ఈ నిమ్మరసాన్ని పోసి నేను ఫిష్ కర్రీ కూడా చేశానండి చాలా బాగుంది నిమ్మరసం ఎలా పిండి స్టోర్ చేసుకుంటామో ఇది కూడా అలానే స్టోర్ చేసుకోవచ్చు కర్రీస్లోకి మనం నిమ్మరసం ఎలా పోస్తామో అన్నిటికీ వాడుకోవచ్చు చాలా బాగుంది టేస్ట్ ఏం తేడా లేదు పులిహోర రెడీ అయిందండి స్వీట్ లెమన్ పులిహోర రెడీ అయింది ఇలా లెమన్ జ్యూస్తో పులిహోర చేసి పెట్టండి పిల్లల బాక్స్లో ఇష్టంగా తింటారు ఈ వీడియో నచ్చింది అనుకుంటున్నాను లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి బెల్ ఐకాన్ని క్లిక్ చేయండి